సచ్చమోనే సుడక సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది, ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సో ఎక్సలెంట్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడి నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ముందుగా ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇదే ప్రాసెస్తో సేమ్ ఇలాగే మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో కూడా మిస్ అవ్వద్దు. సో కంటిన్యూగా సేమ్ ప్రాసెస్తో యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో మళ్ళీ సేమ్ 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ ఇక్కడ 10 సెకండ్, 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కూడా సేమ్ 2 ఫొటోస్ యాడ్ చేసుకుంటూ వెళ్ళాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఈజీ ప్రాసెస్ ఉంటుంది, సింపుల్గా యాడ్ చేసుకోవచ్చు. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. కంప్లీట్గా ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్, ఇదే ప్రాసెస్తో కంప్లీట్ అయ్యే వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో సింపుల్ ఉంటుంది వీడియో, ఈజీగా యాడ్ చేసుకోవచ్చు. సో ఇలా సో మాత్రం వీడియో నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. వీడియోని లైక్ చేయకుండా వెళ్ళిపోకండి. సో నా కోసం తప్పకుండా లైక్ కొట్టండి. సో ఇక్కడ లాస్ట్ 11 సెకండ్, 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన డబుల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై